ลุงประสิทธิ์ เจ้าหลวงนะครับ เพิ่นก็เข้าห้องน้ำมาอยู่นะครับ หมู่ 4 นะครับ ทำบุญตักบาตร นะครับ แจกข้าวมื้อนี้ เดี๋ยวมาสามกล่องหรือสี่กล่องนี่แหละนะครับ พี่น้องแจ้ง แจกข้าวหาแม่แดง ศรีแพงมน นะครับ จะได้รวบรวมนะครับ จะดูว่าพี่น้องนะครับ ผู้ที่ได้นะครับ จะเป็นบุญเป็นศีล ย้านบ่ นะครับ เนี่ย ย้านนะ ย่างเวียนหัวมันหยังเอาบัด ดอยห้องไปแล้วมาแล้ว คนไทยบ่เกิดนะครับ นะครับ บุญเดือน 4 นะครับ ก็ไปกับพวกบุญเดือน 3 บุญเดือน 3 กับพวกที่ไหนมาให้นะครับ ก็คือ วัดทำบุญคือเก่า มื้อนี้บ่หลายมื้อนี้ มื้อวานวันพระ มื้อวานก็มีแจกข้าว มื้อนี้ก็แจกข้าวอีก มื้อนี้วันธรรมดา นี่ออกมาบ่หลายก็ทยอยมาอยู่ รับเพื่อนทุกปีนะครับ รับเพื่อนทุกปีนะครับ ปีนึงก็บ่หลายกองนะครับ แต่ปีกายนี่ก็หลายกอง ทุกคนปีนี้ก็ยังบ่ทันได้สรุปนะครับ ว่าจะมีจักกอง จักคน จักกองนะครับ แต่ท่านผู้ศึกษาก็มีแน่นอน สองสามกองนะครับ นะครับ พี่น้องหมู่ 9 ก็ได้ข่าวว่ามีอยู่นะครับ ทางหมู่ 5 กับทางบ้าน วัดทำบุญคือเก่าเด้อพี่น้องมื้อนี้ มีแจกข้าวเพิ่นหาในนาแดง ศรีแพงมน หมู่ 13 คลิปนี้ให้เบิ่งส่ำกันพี่น้อง ผู้เพิ่นกำลังกันมา ประเพณีบ้านนี่สวยจังหน่อย เพราะว่าถ้าเสียเรื่องนั้นผมไปจ้างไปแล้วนะครับพี่น้องนะครับ เป็นหมอลำเป็นรถแห่จ้าง